Hamliya Sunamurani lama, yasku jora twi lomjak lama, takhumrok se yogwi thwngwi tongbai tongsio lama hamya wngmani jarwi. Sunamurani kwrwng kwrwng lama hamyani koktwma kasui phaikha. Salbrum a lama twi laisiwi tonglaio lukurok, phiyaba watwi wamani jarwi yasku jora lomwi thangkha lama. A lama rok tabuk chukliya himnani, takhumrok se yogwi tongbai sio. Harpek mama chajak. A lama hamya twi laisiwi maya, malkhung laisiwi maya bai yakung twi himna sudu se kirima singsa wngjak. Kokti salo sutini salo Sunamura Nogor Panchayat amchaini Thakurmura dugan chomani o kwdwkma sal romwi lama hamya wngjakno swnamwi rinani sanwi lama kasulaikha. Lukurokni kok silchamung chwrapsa watwi wakheno yasku jora twi lomwi thango o lama. O lama twi salbrum laisuo lukurok. O lama twino Sunamura Nogor Panchayatni Vice Chairperson Sajan Miya laisuwi tongo. Haiphano lama swnamwi riya hwnwi kok silchalaikha lukurok. Yagulo koktwma mankheno thang sogwikha police. Ulo Vice Chairperson Sajan Miya bo sogwikha lama kasunairok bai kok sawi kok rikha je mansak datino lamano swnamwi rinai hwnwi. Koktisalo Kali Bazarni simi Sunamura thangmani lama watwi paikheno swnamungni samung chengsawi rwjaknai hwnwi kok rijakha. Abo bai baksa Nogor Panchayatni bwkhaktwi drain rawi twi laina bagwi lama khlai rwjaknai hwnwi bo kok rima yagulo lama kasulaimung rosawi naharlaikha lukurok. যে অঙ্গনওয়াড়ি স্কুলের সামনে যে জলটা জমছে, এটা রমিজ আছে, এটা ড্রেনের কাজ কালকে ওই দিক থেকে এই অবধি, এটা কালকে হইবে। আর এইটা যেটা মেইন পিচের রাস্তা, যেটা তস্তাবাড়ি থেকে এখনো শুনো, এটা এই মাসের মধ্যে যেভাবে হোক কাজ করো, এটা আমি কইছি, কিন্তু এটা কালকে কইছি না আমি। এটা আমি কইছি অঙ্গনওয়াড়ির সামনে যে জলটা জমে, কালকে 100% এই ড্রেনটা করবো। এটা নগর পঞ্চায়েত থেকে দেওয়া হয়েছে। আর যেটা তুমি এখন কইছো কারেন্টের তার দিয়ে, সমস্যা। ওয়ান যে সমস্যা, কারেন্টের তারের ব্যাপারটা, প্লাস যে ব্রিজের সামনে যে রাস্তাটা, এটা 100% কালকে এক্সিকিউটিভ অফিসার থাকবো, তোমরা যারা লোকালে তারা কথা হইব, এই দিক দিয়ে, এই রুট দিয়ে এই গাড়ি আওয়া যাওয়া সম্ভব কিনা, তারা লগে কথা কইয়া যদি কয় তারা সম্ভব না, ক্যান্সেল করব, যদি কয় তারা সম্ভব, তাহলে জনগণ চলার লাগে কিটা ব্যবস্থা করা যায়, তারা সেটা বলছে দিয়া তারপরে ব্যবস্থা করবে, ঠিক আছে? এটা তুমি বিশ্বাস রাখো 100%, কারণ এই রুট দিয়া আমার সাংবাদিক এটা কইছে, এই রুট দিয়ে আমিও যাই, ঠিক আছে? আর এটা 100% তুমিও জানো, যারা কন্ট্রাক্টর লগে যোগাযোগ তারাও জানে, এটা কিন্তু অলরেডি টেন্ডার দেওয়া না। বড় কন্ট্রাক্টর একদম কালীবাজার থেকে হাসপাতাল রোড অব্দি তারা ওই মালপত্র নিয়ে আইছে। ওই দিনও এক সপ্তাহ আগেও তারা এটা পুরা মেপে নিছে এর মধ্যে। আর মেইন না, না, এটা না, এটা তো এমনি ওই যে তারা গর্তটি মারছিল। না, না, গর্তটি মারছিল এর লেগে। এখন মেইন ড্রেন, এটার থেকে ওই যে সিঁড়িটা, রমিস্তার বাড়ি এনতে, মামার বাড়ি এনতে সিঁড়িটা, এটা ক্রস করে পুরা মেইন ড্রেন হইব। আর এটাও কইতাছি, ওদিকটা পরে হোক না হোক, হাসপাতাল রোড থেকে বড়মুড়া টিল অব্দি এই মাসের মধ্যে এটা স্টার্ট করে দেবো। আমরা যে দুটো ওএনজিসির গাড়ি এবং এই দিক দিয়ে বৃষ্টি হলে মানুষ বাড়ি যেতে পারে না, রাস্তা ভেঙে যায়, রাস্তার কোনো কিছু নেই। ব্যবসা করতেছে ওএনজিসি, রাস্তাটা একটু মেনটেন করলে পিডাব্লিউডি, পিডাব্লিউডি করো, তার লগে টাইম করে করো, কেমনে কি করবো? এত টং লইয়া, লোড লইয়া যায় না। একটা গাড়ি 40 জন, 50 জন, 60 জন গাড়ি যায়। ব্রিজটা ড্যামেজ হলে আমরা ঠাকুরমুড়া থেকে আবার দোলাবাড়ি, কক্সাপাড়া ওই যে রোডে আছে না, যাওয়ানোর মতন আমরা কোনো রাস্তা নাই, বিকল্প কোনো রাস্তা নাই। এই রাস্তার কারণে আমরা বড় বড় কোনো রাস্তা নাই, গাড়ি নেই, আমরা এটার লেগে অবরোধ করছি। তো এটা তো আজকে নতুন না, গাড়ি তো আগের থেকেই যায়। আগে ঠিক আছে, আমরা তো এখন আমরা বহুত উপরে এডিএম বা আমরা প্রশাসন বা পার্টি লেভেলে আমরা যতটুকু করছি, এই কাজে আমরা না পাইলে ওখানে মানুষ আর কি অফিসে এখন বৃষ্টি তো রেগুলার হইতে থাকতো। এখন বৃষ্টির কারণে এত টন গাড়ি যাওয়ার কারণে আপনি ব্রিজের সামনে যাই দেখেন, অর্ধেকটা ভেঙে গেছে। দেখছি তো। স্যার, এই রোডটা আজকে 2 বছর টেন্ডার হয়েছে, আমরা শুনি tender. Class 10, 12 painai bagwi keha kothoma kaham. Dyna Group of Institute Bangalore riye tongo free admission. Tre eligible students rokni bagwi government scholarship bo riyanai. Roni courses available tongo GNM and BSc Nursing, BBBSc, MSc, Paramedical and Pharmacy, BBA, BCA, BCom and MBA. College fee ni bagwi hinkhe nang wanani nangya, kmani hinkhe government ni scholarship bai no pore mainai. Hostel fee mungha 4500 monthly marinai. Seats wngha limited, arbo ye daiphrwi nang bo number o contact khe di, tre admission larwk di. শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা। দিচ্ছি ঘানির সর্ষের তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা, লং তরাই বেস্ট।